स्वीट कॉम एंड ब्लॉग श्रावण शुक्रवार शुभाकांक्ष श्रावण मासम अंदर की इष्ट श्रावण मासम चाल वैभव घन पूजल जरूत अंदर चक्कर रेडी चक्कर इंत पूजल तो निबूं श्रावण मासम ने अला घन जरपा मुझे ने प्रसाद शेयर अंदर की वीडियो तक चूँ लास्ट वर की नैक्स्ट वीक चला ईजी उपयोगपड़ी नैन एक्व प्रसाद डेकरेशन वाले सर समय में मन पूज की रईट टाइम पूर्चो लेकोमेमो मे बी पूज को सेवेमो श्रावण मसम अद्भुत मसम अद्भुत तिथि गड़ील कल श्रावण मसम आ अद्भुत गड़ील मैं मिस्ता अद्भुत श्रावण मसम मिस्ता अंदकने मन तक प्रसाद तकरेशन मन पूजो सरचोते श्रावण मसम चाल अद्भुत अलगेंजी षेर प्रसाद तैयार प्रसाद अवी षेर नैन इवा अम्मवारी की चीर अलंकरण पूज अभी बागान अवी वीडियो षेर इंको अद्भुत विषय चेपाली रोजुक चाल अद्भुत रोज शुक्रवार चाल श्रावण मसल्स शुक्रवार इंट कदम वनवास को जगज्जन परमेश्वर ललिता परमेश्वरी नीन कदम पुवल तो पूज चेयर इप्डनो अ बट ना कुदर लेकिन लास्ट टाइम आर्डर अब वर्षा एक्वे सर टाइम की डेलीवरी चयले वाले कोरियर पंपस्वे पुवल बट इपड़े नड़को अम्मवार पुवल प्रसाद कदम वनवास को कदम पुवल तो पूजेस्ताजु नैन तक वीडियो मिस्कड़ा चूडें लास्ट वरुक आ अद्भुता षेर तरवा कदम पुवल विशिष्टता चाल मंदव कदम चला श्रुति मेत उ रकरकाल एनो वेल किरणाल तो किरणाल वे रेखल कल कदम पुव मध्य चला दृढ़ उ अदे स्त्रीशक्ति आड़वा तो पोलो पैन अंत सुनिंग लपल ग भाग स्त्रीशक्ति स्वरूप अम्मवारी कोल उ अम्मवारी निवास कदम निवास अंदर की तेस उवच्छे कदम निवास उ अम्मवर आ पुवो चुटू उ किरणाले स्त्री स्वरूप जगन्माता बिडल मन उठ मध्य स्वरूप जगदंब स्वरूप चला स्त्रीशक्ति स्वरूप शिवशक्ति स्वरूप अला अद्भुत पूजना तो अम्मवारी चुनि तपकड़ा नीर्च तक चूँ लास्ट वरुक तरवा इंका वे शुक्रवार अला वरलक्ष्मी व्रत वस्तु अंदर बिजी उ तेरग्को फ्री गेसको कंगार पड़कें हड़ावल लेकिन चला फ्री स्तिंपति कोपम पड़क ओपिक अंदर की मल्ल वरलक्ष्मी व्रत शुभाकांक्ष अंदर की सारी मल्ल सो मनमे इप्ड मैं पूजा रूम लोगदा वे अब वीडियो चुदा रही मेरे ना तो नैवेद्या चुदा मन इध नईट नाबेक मिनपगुड़ पपक मल्ल कड़गा टाइम पड़ती मिनपगुड़को इध रे नैवेद्या सरपड़ा रईस वंतना नैन रईस तो एन नैवेद्या अंत रईस ई मीन पुलिहार का दद्दोजनम का परवान्नम का शेरान्नम का इलांट एन रईस तो एम चेयरको अलाको शनगलू नईट नाबेकनावे इप्ड नैन रे नैवेद्या सरपड़ा अंत गुड़ा वंतना ललिता अम्मवारी कोसम शेरान्नम वंतना लक्ष्मीदेव कोसम अंत रे रईस तो रेटम्सर सारी रईस पेटे नागो ईद रखा वे मन की दद्दोजन वोटी पुलिहार वोटी
ఒక పరమన్నం ఒకటి వస్తుంది, షీరాన్నం ఒకటి వస్తుంది, గుడాన్నం ఒకటి వస్తుంది. ఐదు నైవేద్యాలు చేస్తాయి. ఇక్కడ అల్లం గారెలు కోసం అల్లం చితక్కొట్టి మిక్సీలో వేసేస్తున్నాను. కూలింగ్ వాటర్ వేసుకుంటే కనుక మనకు చాలా ఫ్లఫీగా వస్తాయి. మిక్సీ ఆడే లోపు నేను ముందుగా ఆయిల్ పెట్టేస్తున్నాను. ఆయిల్ పెట్టేసిన తర్వాత అప్పుడు మిక్సీ పెట్టుకుందాం. ఈ లోపు ఆయిల్ మరిగిపోయి రెడీగా ఉంటుంది, మనకి అక్కడ అన్నం రెడీ అవుతుంది కదా. ఈ లోపు నేను పిండి కూడా ఆడేసాను. నేను మెత్తగా గ్రైండ్ చేసుకోవాలి దాన్ని. గ్రైండ్ చేసుకుని కొంచెం అల్లం చితక్కొట్టి వేసేసుకుని కొంచెం సాల్ట్ వేసేసుకుంటే కొంచెం ఎక్కువసేపు దాన్ని చేతితో మనం దాన్ని కలిపినట్టయితే కనుక బాగా ఫ్లఫీగా వస్తాయి వడలన్నవి. అన్నం అయితే రెడీ అయిపోయింది. ఆ రెడీ అయిపోయిన రైస్ ఉంది కదా, అది మన నైవేద్యం ఉండే పాత్రలోకి తీసుకుందాం. తీసుకుని మొత్తం పాలు వేసేద్దాం. దాని నిండా ములిగే వరకు పాలు వేసేసి బాగా మెత్తగా ఉడకబెట్టుకోవాలి. మిగిలిన సగభాగం ఉంది కదా, అది తీసేసి గుడాన్నం చేస్తున్నాను. గుడాన్నం అంటే అన్నం బెల్లం అన్నం అన్నమాట. బెల్లం అన్నం అంటే లలిత అమ్మవారికి ప్రీతి కాబట్టి బెల్లం అన్నం గుడాన్నం అంటారు. దీనికోసం బెల్లం కోరుతున్నాను. రైస్లో బెల్లం నెయ్యి వేసి కలిపిన అన్నం అన్నమాట బెల్లం అన్నం. ఇది నేను చూసారు కదా, వేడి అన్నంలో నెయ్యి వేసి బెల్లం వేసి కలుపుతున్నాను అన్నమాట. ఇది ఇక్కడ రెడీ అయిపోతుంది. ఈ ప్రసాదం కూడా రెడీ అయిపోయింది. మనకి వడలు కూడా రెడీ అయిపోయాయి, అల్లంగారులు కూడా. ఇప్పుడు క్షీరాన్నం కూడా చూపిస్తాను, అది కూడా చూడండి. క్షీరాన్నం అంటే లక్ష్మీదేవికి ప్రీతి అనమాట. పాల్లో పంచదార వేసిన అన్నం క్షీరాన్నం అంటారు. ముఖ్యంగా ఈ శ్రావణ మాసంలో క్షీరాన్నం పెడతారనమాట. సో అందుకని క్షీరాన్నం పెడుతున్నాను నేను, గుడాన్నం పెడుతున్నాను. రెండు అయిపోయాయి. ఇది చూసారు కదా, పాలు వేసుకుని మళ్ళీ ఇంకొకసారి పాలు వేసుకుందాం. దీంట్లో పాలు వేసుకుని యాలకులు పౌడర్ కొంచెం వేసుకోవాలి. వేసుకుని చల్లారిన తర్వాత కొంచెం షుగర్ కలుపుకోవాలి. అంతే, ఇరిగిపోకుండా చాలా చక్కగా వస్తుంది. చాలా చాలా టేస్టీగా ఉందండి. ఈరోజు నైవేద్యం కూడా చాలా బాగుంది. పిల్లలు అయితే ఖాళీ చేస్తారు. మొత్తం నైవేద్యాలు కంప్లీట్ అయిపోయి ఈరోజు నైవేద్యాలు ఎక్కడ పడేయాల్సి వస్తుందేమో అనుకున్నాను. అన్నీ బాగున్నాయి, బాగా కుదిరాయి ఈరోజు. అన్నీ కూడా చక్కగా వచ్చాయి నైవేద్యాలను. చూసారు కదా ఎంత బాగా వచ్చిందో. క్షీరాన్నం లక్ష్మీ క్షీర సముద్రరాజు తన అని అంటాం కదా, దానికోసం క్షీరాన్నం అన్నమాట అది. సో ఇదైతే thank you.